블루베리 우유 빙수를 소개합니다. 블루베리 2컵, 설탕 1/2 컵, 우유 1000ml, 연유 3큰술, 민트잎을 준비해주세요. 우유와 연유 그리고 지퍼백을 준비해주세요. 지퍼백을 오목한 볼이나 계량컵에 넣고 세워주세요. 지퍼백에 우유를 부어주세요. 연유를 넣어주세요. 우유와 연유를 잘 섞이도록 저어주세요. 공기를 빼면서 지퍼백을 닫아주세요. 지퍼백을 뉘어서 냉동실에 넣어주세요. 블루베리 2컵에 설탕 1/2 컵 비율로 넣고 중불로 저어가며 졸려 블루베리 페이스트를 만들어주세요. 얼린 우유를 지퍼백에 담긴 채로 짧게 부숴주세요. 우유 빙수를 볼에 옮겨 담아주세요. 졸려놓은 블루베리 페이스트를 빙수 위에 부어주세요. 마지막으로 민트잎을 올려주면 블루베리 우유 빙수 완성입니다. 시원하면서도 부드러운 우유 빙수에 블루베리를 곁들인 블루베리 우유 빙수로 건강하게 더위를 떨쳐보세요.